ครับ กราบสวัสดีครับ พี่น้องป้องปายของบ่าวดมลุดกครับ มื้อนี้มาเกี่ยวข้าวหัวนา สอแฮวหลุนครับ มื้อนี้ สวัสดีพี่น้องทั่วโลก เอฟซีทั่วประเทศนำพร้อม ทั่วโลกนำครับพี่น้อง ยินดีต้อนรับเข้าสู่ช่องบ่าวดมลุดกออฟฟิเชียลครับ มื้อนี้มาเกี่ยวข้าวหัวนา สอครับ เพิ่นจะเอาไปหายนำ มื้อนี้มาเกี่ยวข้าวหัวนา สอ ทีมงานสร้างบั้งไฟครับพี่น้อง สวัสดีครับหัวนา สอครับ สวัสดีพี่น้องเขาเนี่ย มีเดชบั้งไฟ เฮ็ดนากินข้าวครับพี่น้อง เพิ่นว่าข้าวเหนียวก็ได้ ว่าแต่ได้เฟืองควายเพิ่นว่า ว่าแต่ได้ ก็เลยได้เกี่ยวตำครับพี่น้องเอ้ย ว่าแต่ได้เฟืองเงินละ 500 กว่า เอาเฟืองพ่อ เพิ่นจะได้เฟืองควายครับ อันนี้ก็คุณลุงเลิก สวัสดีครับ คุณลุงเลิกครับ เกษตรกรตัวจริงเพิ่นว่า เกษตรกรไทย ของแท้ ของแท้ เฮ็ดมาหมดแล้วครับ เฮ็ดปลูกผู้อันคู่แนว วันนั้นเหลือตังค์เขามีแต่ไปเหลือ เป็นมะขิด เป็นมะกะเขือเอาหน่วย เป็นมะฟักเอาหน่วย มะอูเอาหน่วย ปลูกเอาเบิดเพิ่นว่า สู้ชีวิต ตัวยาม้า โอ้ย ปลูกอยู่ได้ครับ อันนั้นปลูกบ่เป็น ใบขับขี่ก็จะได้บ่ปลูกอยู่ เขาต้องการใบขับขี่หลาย จะได้กกมาปลูก เพื่อถามหาเด้อ จราจรนะ ถามหา โอ้ มันจะได้กกมาปลูกไว้ ปีนี้คาดว่าจะได้ประมาณ 4 ตันกว่าครับพี่น้อง เดี๋ยวถ้าไลฟ์สดก็ไลฟ์หนูครับ เดี๋ยวมันระเบิดถ่านก่อน ตอนเอาตอนเฮามาครบ ตอนเฮาน้องหลาย เดี๋ยวมันมีคาบอยู่ อ้าว นี่ไปคาบหนูม่วงกับคาบตาย เสื้อม่วงเลยนี่มีเข้าไปได้ ตายอยู่หั่นเลย เดี๋ยวเฮาได้ นำมาแล้วก็ปะ เออ เฮาได้เฮ็ดอันหนูตายนะ มันโอ้ มีขัง ครบแล้วก็ยัดไว้ ครบไว้ ครบไว้ อันนี้ข้าวนาครับพี่น้อง เพิ่นพ่นน้ำหมักหอยเชอรี่ครับพี่น้องเอ้ย นักรถเกี่ยวไปที่ทุยครับ เอาก็มาตรงมาเต่งดีครับพี่น้องเอ้ย วันนี้มาอยู่กับคูโบต้า DC 70 ครับ เป็นรถเกี่ยวสัญชาติญี่ปุ่นครับพี่น้อง สัญชาติไทยก็ใช้ดีอยู่ครับ พวกรถใหญ่ๆ รถอู่ รถผลิต มาลุ้นนำเดียวครับพี่น้องครับ ว่าเราได้หนูบ่ครับ ค้อนเอามาแล้วครับ เป็นจะได้หนูอยู่บ่ครับพี่น้อง แนวมันลุยครับพี่น้องครับ แนวมันลุย สุกโนดกุ้งมันเฮาอี โนดกุ้งมันล่า โนดกุ้งมันล่า งากเงือกขึ้นแต่ก่อนจักหน่อย มันหยางเฮามีฮอดแฮวมัน มันก็กินไม่ได้เด้ เจอเข้าล้มปลายฤดูกาลกับโนดกุ้งล่านะครับพี่น้อง มีล่นแล้วเนาะ มีล่น มีล่น มันเป็นอันนี้แล้ว มันย่ำอันนั้นมา มันปลายฤดูกาลแล้ว มันก็เริ่มลุย เริ่ม เหี่ยก็เริ่มลุยครับ เพราะว่ามันกัดมาหึง ต้องได้คอยเอ็ด มาลุ้นหนูครับ ลุ้นหนูนำเดียว เฮ้ย ไปเอาอีแดงมาเสื้อเขาแม่ ไปเอาข้อควายเข้าหน้า มาเสื้อเขาไหม ถอยรถมาเสื้อเขาไหมเฮ้ย เอารถมาเสื้อเขา ครับ อันนี้เพิ่นจ่งไว้กินครับ เสื้ออีแดงข้อควายเข้าหน้าครับ หัวหน้าสอเพิ่นจ่งไว้กิน ลงไปเลยบัดนี้ อันนี้เอาไปขายครับ นี่ อยู่ปิกอัพนี่ครับ อันนี้เอาไว้กินครับนี่ นี่เอาไว้กินซื้อครับพี่น้องครับ โอ้ มิดกระจายเลย สวยงาม สวยงาม เกียร์ดีครับ เกียร์ดี ผลน้ำหมักหอยเชอรี่ครับพี่น้อง ลองเอาไปหมัก เอาไปหมัก แล้วก็ว่าผลเสื้อพืชผัก เสื้อเข้าได้ครับ หอยเชอรี่น้ำหมัก หมักเองครับ หอยเชอรี่มันหลาย เก็บมาหมักเป็นปุ๋ยครับพี่น้อง จนได้เสื้อสองขั้นเมื่อครับมื้อนี้ ปีนี้หมานเข้าครับพี่น้อง ครับ สำหรับคลิปนี้กับผมบ่าวโดมลูกดก และกะหัวหน้าสอครับ ก็ได้อำลาพระจากไปก่อน อยู่ดีมีแรง ร่ำรวยทุกคน สวัสดีครับ อันนี้เอามากินซื้อครับนี่นะ นี่ โอ้ย หลายอยู่นี่กะ โอ้ย คนแฮวลุ้น เออ คนวิธีแฮวครับ หัวหน้าสอแฮวลุ้น แล้วกะบ่าวโดมลูกดก แล้วกะหลายๆท่านครับพี่น้อง เอาล่ะ พระเจ้าไปก่อน สำหรับคลิปนี้ สวัสดีครับ ขอบคุณที่รับชม